เมนูมื้อนี้แม่ยายอุบลขอเสนอ อิหยังล่ะค่ะพี่น้องเอ้ย ทอดไก่กับอันมันฝรั่งบดเนาะจ้ะพี่น้องเนาะ มันฝรั่งบดเฮาก็มาปรุงตามใจมักเนาะจ้ะเนาะ เอาเนยใส่แหน่ เอานั่นใส่แหน่ มันก็เป็นสีอันเหนียวๆ ตุ้ยๆ นะจ้ะพี่น้อง แซ่บๆ นี่นะ แล้วก็บีทรูทเนาะจ้ะพี่น้องเนาะ นี่ก็อันบ่มีอิหยังหลายดอกจ้ะ แม่ยายอุบลก็สิกินส่ำนี่ล่ะจ้ะพี่น้องเอ้ย เบิ่งไปนำกัน คือแฮงเนาะ อาหารแต่ละมื้อแต่ละเว็นก็แตกต่างกันไปจ้ะ แล้วแต่สิอันอยากกินน่ะนะจ้ะ เฮาอยากกินอิหยังเฮาก็จัดเอาเนาะจ้ะเนาะ นี่ล่ะจ้ะ โอ้ย มาเบิ่งไปกับแม่ยายอุบลนะจ้ะ เป็นตากินบ่จ้ะ ไก่ก็ขาเคิ่งจ้ะพี่น้อง เอาขาหนึ่ง แต่มันสั่นสองขาก็ย้านกินบ่เบิดเนาะจ้ะเนาะ ก็สิกินส่ำนี่ล่ะจ้ะพี่น้อง นี่ล่ะจ้ะพี่น้อง ขอบคุณหลายๆ เด้อที่มารับชมคลิปให้แม่ยายอุบลจนจบ แล้วก็ให้กำลังใจแม่ยายอุบลมาตลอด ขอบคุณหลายๆ จ้ะ